ไหว้พระสวดมนต์ ถวายพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภากั๋นต่อไป ตั้งอกตั้งใจ๋นะโยมเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ตุติยัมปิพุทธังสะระณังคัจฉามิ ตุติยัมปิธัมมังสะระณังคัจฉามิ ตุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปะหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวมังคลัญจะ โย จะมะนาโป สกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสเมนตุ ยะโตหัง ภะกินิ อริยายะ จาติยา ชาโต นาภิชานามิ สัญจิจจะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถาปะเร สมาธุเปกขโพชฌังคา สัตเต เต สัพพทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา เอกัสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเข สัตตะ เทสะเย เตจะ ตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา เอกทา ธัมมราชาปิ เกลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหา วุฏฐาสิ ฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา ปะหินา เตจะ อาพาธา ติณณัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ด้วยพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์โพชฌังคปริตรอันศักดิ์สิทธิ์และจิตอันตั้งมั่น อาตมาขอถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอให้พระองค์จงทรงหายจากอาการพระประชวร การเจ็บไข้ได้ป่วยด้วยเทอญ ขอพระองค์จงมีพระสุขภาพพลามัยอันแข็งแรง มีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งยิ่งขึ้นไป ขอถวายพระพร กรมอุตุได้ประกาศบอกตักเตือน บางตี้บางแห่งยังมีฝนลงอยู่ แต่อากาศก็เริ่มลดลง ลดลง หนาวลง หนาวลง เพราะอุณหภูมิมันต่ำ ตะวานี้ 33 ปัจจุบันนี้ 17 องศา ต๋ามดอยอินทนนท์กา ต๋ามภูเขากา นี่คงจะหนาวอย่างขนาด ฉะนั้นญาติโยมระยะนี้จะไปละ จะไปทิ้งขว้างเน่อ ผ้าตุ้ม ผ้าห่ม เสื้อกันหนาว ขนาดตุ๊เจ้านั่งอยู่ในห้อง ไหว้พระสวดมนต์ แล้วก็บรรยายธรรมะอยู่นี่ ยังเปียผ้าตวบแหละ ผ้าตุ้มแหละ ผ้าตวบตี้นอนแล้วเอาห่มตะคืนตี้ผ่านมาเนี่ย เอามาตุ้มหื้อมันอบอุ่น ญาติโยมก็อย่างเดียวกั๋น คนเฒ่าคนแก่ก็ต้องระมัดระวังนะ ทีนี้ญาติโยมต้านผู้ฟัง นับตั้งแต่เมื่อตะวามาเถิงปัจจุบันบ่าเดี่ยวนี้ ตะวานี้กิ๋นข้าวงายแล้วก็บ่ไปไหนนะ มีแม่ออกในตระกูลเมืองแก้วมาทำบุญตี้วัด แม่อุ๊ยอายุได้เถิง 90 ปี๋ป๋าย 2 เดือนกว่า หูต๋าดีเตียวเก๋ง มาทำบุญ นับถอยหลังไป 40 กว่าปี๋นั้น เกยไปเตสน์ในงานศพของแม่ ของโยมแม่ เป๋นเวลานานพอสมควร และแม่ออกก็เป๋นแฟนรายก๋านธรรมะ ฉันเพลเรียบร้อยแล้ว ก็ปาตุ๊เจ้าไปซื้อของตี้บ้านม้าเอกอะ เขาว่านะ ก็นั่งอยู่ในรถนะ โอ้ เปิ้นขายเตียง ขายตู้ ขายหยังเนาะ ขายสะลีเนาะ แต่ว่าตุ๊เจ้าไปซื้อผ้า เอามาหุ้มเตียง มาเอาเป๋นเตียงนอน ป้อออกแม่ออกปิ๊กมา ก็บ่ไปไหนละ อยู่วัดอยู่วา ดูแลเปี้ยวหั้นเปี้ยวนี่ ออกก๋ำลังก๋าย อาบน้ำอาบท่า ก็ออกจากวัดไปแสดงธรรมงานขาวดำ ตี้วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง เจียงใหม่ ตึงตุ๊ตึงเณรไปสวดตวย ปิ๊กมาเถิงวัดก็ 3 ทุ่มกว่าเล็กน้อย มีเปียปี้น้องมาจากจังหวัดระนองลง เปิ้นมากั๋นมา จังหวัดระยอง มากั๋นมาหลายต้านหลายคน ศรัทธาสาธุชนตังหลาย ในหนองตองเนี่ย ตะวาเนี่ยมีฝนตกนะ ลมก็อยู่ต๋ามปกติ บ่มีฝนตก มีแต่อากาศเย็นลง ก็อย่างใดก็ต๋ามต้านตังหลาย ขณะนี้ตางมหาลัย คือ มจร เจียงใหม่เนี่ย เปิ้นจัดงานอบรมสมโภช ในก๋านตี้จัดตั้งมหาลัยมาได้กี่ปี๋กี่ปี๋ ตี้อำเภอดอยสะเก็ดเน่อ ตำบลป่าเมี่ยง เริ่มมาตั้งแต่วันตี้ 19 วันนี้วันตี้ 20 21 สุดท้าย แต่ว่าเปิ้นนิมนต์ไป แต่ว่าไปบ่ได้ ก็จะปาคณะสงฆ์ไปกิ๋นไปตานกั๋น วันตี้ 21 ต๋อนบ่ายๆ ก่อนนะ ต๋อนบ่ายจะเข้าไป แล้วก็จะมีงานพระราชทานเพลิงศพ ครูบาบุญปั๋น ปัญญาวโร อายุ 82 ปี๋ ณ เมรุหัสดีลิงค์ ตี้วัดพุทธารามป่าเป้า ตำบลหุบตอง อำเภอหางดง เจียงใหม่ ในวันตี้ 22 วันตี้จะเถิงนี้ แล้วพรุ่งนี้ญาติโยมผู้แสวงธรรม ใค่ธรรมตลอดพระเจ้า มาจากจังหวัดบุรีรัมย์ ก็จะมาพักตี้วัดหนองตอง เกือบ 50 ตึงตุ๊เจ้า ตึงญาติ ตึงโยม ก็มีตี้พักหื้อ ก็บนอาคารนอนได้เป๋นร้อย กุฏิไม้ ก็ยังตุ๊เจ้าไปพัก ตั้งใจ๋ว่าจะไปพักสถานตี้ศึกษาธรรมปฏิบัติธรรม แต่ว่าห้องน้ำอีกสี่ห้องตี้แผงนั้นยังบ่เสร็จ มันมีใจ๊อยู่ห้องแล้ว แต่ว่ากั๋วมันเพียงพอ วันหน้าใผมาก็มาพักผ่อนได้ มาไหว้พระสวดมนต์เจริญกรรมฐานได้ ตี้สถานตี้ศึกษาปฏิบัติธรรม ศรัทธาสาธุชนญาติโยมต้านผู้ฟัง ก๋านดำรงชีวิตอยู่ของคนเฮาเนี่ย ถ้าเป๋นครอบครัวมีผัวมีเมียมีลูกมีเต้า ก็ขอฝากธรรมะหื้อโยมนำไปประพฤติปฏิบัติกั๋น นอกจากมีศีลมีธรรม ธรรมะข้อนี้คือฆราวาสธรรม ธรรมของฆราวาส คือธรรมของผู้ครองเรือน จ๋ำเป๋นต้องมีอย่างยิ่ง ถ้าบ่มีนี่เฮือนลุเน่อ แตกแยกกั๋น ธรรมะตี้ว่านั้น มีสัจจะธรรมะ ขันติ จาคะ เฮาอยู่ตวยกั๋นต้องมีความซื่อความสัตย์ต่อกั๋น สามีก็ซื่อสัตย์ต่อภรรยา ภรรยาก็ซื่อสัตย์ต่อสามี บ่คดบ่โกงกั๋น บ่นอกใจ๋กั๋น มีความซื่อต่อกั๋น ถ้าซื่อสัตย์ต่อกั๋นเนี่ย บ่ว่าเรื่องเงิน เรื่องทอง เรื่องทรัพย์สิน เรื่องก๋านดำรงชีวิต หน้าตี้ก๋านงาน บ่จุบ่หลอก บ่โกหกกั๋น มีความซื่อตรงต่อกั๋น อู้จ๋ากั๋นไปต๋ามตี้มันมี เฮาก็อยู่ตวยกั๋นตลอดรอดฝั่งได้ ถ้าสามีภรรยาชอบโกหกกั๋น จุกั๋น หลอกกั๋นนี่นะ อยู่ตวยกั๋นบ่รอด อยู่ตวยกั๋นบ่เมิน แล้วอยู่ตวยกั๋นนะ ธรรมดาญาติโยมถ้วยจ๊อนฟัดกั๋นเนาะ ลิ้นกับฟันมันจ้างหลันไปกัดกั๋น เมื่อมีหยังเกิดขึ้น อันเกิดจากก๋านอู้ก๋านจ๋ากั๋นกา หรือว่าบ่ถูกอกบ่ถูกใจ๋ขัดแย้งกั๋น ต้องมีธรรมะ คือฮู้จักข่มจิตข่มใจ๋ของตั๋วเอง อาตมาเกยอู้เกยจ๋ากับญาติโยมแล้วว่า คนเฮาอยู่ตี้ไหน อย่าไปหูเบา อย่าไปเจื้อง่าย แล้วอย่าไปกึ๊ดร้าย อย่าไปกึ๊ดลบ หื้อกึ๊ดไปตางบวก ใผจะว่าจาใดจ้างมัน ใผจะเล่าขวัญจ้างมัน ติฉินนินทาจ้างมัน แม้แต่เฮาเป๋นผัวเมียอยู่ตวยกั๋นเนี่ย บางเตื้อก็ด่ากั๋นพ่อง นี่กั๋นพ่อง โอ้ เอาเน่อ แอ๊กไว้ ข่มไว้ แม่บ้านมันว่าหยังมา ป้อบ้านก็ข่มจิตข่มใจ๋ อด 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 พยายามหลีก พยายามหนี ไปอยู่ใก้ ถ้าอยู่ใก้มันจะเป๋นไฟ จะเป๋นบ่ากุยแล้วเนาะ ก็ถ้าด่ากั๋น ดูถูกลูก แควนกั๋นว่ากั๋นอย่างรุนแรงเนี่ย คืออมยิ้มไปหั้นนะ จะไปแสดงออกในความโกรธมันบ่ดี ต้องข่มจิตข่มใจ๋ ถ้าบ่ฮู้จักข่มก็โจนตุ้มมันเน่อ บอกอี้อะ เหมือนรถถ้าบ่ฮู้จักเบรกอี้นะ อันนั้นโจนอะ ตุ้ม เออ กำนั้นรถก็เสีย คนขับก็เจ็บป่วย พิกลพิการ หรือถึงแก่ชีวิตก็ได้ นั้นผัวเมียอยู่ด้วยกั๋นฮู้จักข่มจิตข่มใจ๋ ถ้าบ่ฮู้จักข่มจิตข่มใจ๋ มันก็จะละจะทิ้งกั๋นไป ประก๋านสำคัญจะข่มขนาดไหน ถ้าขาดขันติธรรม ความอดทนอดกลั้น มันก็บ่ไหว มันธรรมดาอยู่ด้วยกั๋นเนี่ย มันตึงระหองระแหงกั๋นพ่อง กำเหนือกำใต้ก็อย่าไปฟัง ใจ๊สติปัญญาตึกตรอง มีขันติธรรม อดทนอดกลั้น มันด่าออกก็ยิ้มเหีย อย่าไปอยู่ใก้มัน ใก้หัวเหีย มันตึงมีเรื่อง แต่อยู่ด้วยกั๋นเนี่ย มีธรรมะตึงสาม สัจจะ ธรรมะ ขันติ แล้วย่อมปอ มีหยังก็แบ่งปันกั๋นเนาะ แล้วก็จะแบ่งปันคนอื่น แก่คนตี้ควรหื้อแบ่งหื้อปัน ก็เลือกผ่อ สงเคราะห์คนข้างเคียงของสามีของผัว ป้อผัว แม่ผัว ญาติกาวงศาผัว สงเคราะห์คนข้างเคียงของเมีย ป้อเมีย แม่เมีย ปู่ย่าตายาย ปี้น้องของตางเมีย เฮาก็ฮู้จักสงเคราะห์ ปันสิ่งของหื้อต้านเหล่านั้น สามีภรรยาอยู่ด้วยกั๋น ปันกั๋นกิ๋น ปันกั๋นใจ๊ แต่ต้องมีความไว้วางใจ๋กั๋น อันนี้เป๋นธรรมะง่ายๆ เรียกว่าธรรมของผู้ครองเรือน ฝากกับญาติกับโยมนำไปกึ๊ดเน่อ สี่ข้อ ธรรมะ สัจจะ ธรรมะ ขันติ จาคะ ท่องไว้ในใจ๋หั้นเน่อ เอาละ วันนี้อู้จ๋าไปมาเป๋นเวลาปอสมควร พอกิ๋นข้าวงายแล้วจะไปงานขาวดำตี้วัดศาลาวันนี้ อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาส